하이. 반갑습니다. 냉료입니다. 기계식 키보드 하면 체리 스위치가 가장 먼저 떠오르죠? 그리고 체리 하면 체리 MX 보드 3.0S RGB 적축입니다. 패키지부터 바로 살펴볼게요. 박스는 심플하네요. 고급지진 않아요. 뭔가 올드한 느낌도 납니다. 어쨌든 우상단에 체리 정품 스티커 붙어 있고요. 뒷면에는 사진과 함께 3개 국어로 제품에 대한 간단한 설명을 해주고 있습니다. 오래 기다려온 물건이라 바로 언박싱부터 해볼게요. 사실은 이거 한번 열어보기만 했어요. 너니? 봉인 스티커 이쁘게 붙여놨습니다. 여기. 자, 그럼 이제 바로 구성품 한번 볼게요. 키보드 본체, 분리형 케이블, 설명서, 끝. 와, 가격에 비해 이거 뭔가 부실합니다. 아, 이거 얼만데? 어쨌든 외관 살펴봅시다. 먼저 케이블 보면 따로 도금된 건 없고요. 페라이트 코어가 장착된 마이크로 5핀 케이블이에요. 5핀 규격의 케이블 슬롯이 좀 좁아요. 이건 좀 아쉬운 부분인데, 본체 장착이 단단하게 잘 돼서 단선의 염려는 없어 보입니다. 네, 이제 합판 볼게요. 보시면 은색 알루미늄 재질로 되어 있습니다. 고급스럽다는 느낌은 아니지만 굉장히 날렵하고 깔끔합니다. 보니까 뭔가 아무것도 없어요. 나사가 없어요. 이 키보드는 무나사 결합 구조를 갖고 있습니다. 보통 나사로 결합된 키보드는 그 나사 근처에 있는 키보드 스위치는 단단한 키감을 주는데, 이제 나사에서 멀어질수록 조금 가벼운 키감을 내는 경우가 있습니다. 하지만 무나사 결합 키보드는 비교적 균일하게 깔끔한 키감을 보여줍니다. 보시면 중앙에 제품 정보가 있고요. 위아래로 미끄럼 방지 범폰 4개가 부착되어 있습니다. 작지만 미끄러움은 잘 잡아주고요. 그런데 나사가 없는 건 알겠는데 다리도 없네. 키보드 경사가 아이고, 잘 안 잡히네요. 키보드 경사가 이렇게 되어 있는 물품도 아닌데 다리 어디 갔어, 다리? 자, 이거. 이제 이 맛있어 보이는 것은 컴퓨터 하다가 배고플 때 먹으라고 주신 젤리가 아니고, 이 모델들이 높이 조절이 불가함에 따라 그것에 대해 피드백으로 제조사 측에서 제공해준 높이 조절 받침대입니다. 이 젤리를 이렇게 프레임 뒤쪽에 꽂아주면 키보드에 경사가 생겨서 타이핑이 조금 편해집니다. 정면엔 체리 음각 로고 적혀 있고요. 예뻐요. 옆면하고 옆면과 키보드의 빈 공간들은 플라스틱으로 되어 있습니다. 인디케이터는 방향키 위쪽에 위치하고 있고요. 키는 꽉 찬 풀키 구성에 키들이 간격 없이 밀집이 되어 있습니다. 키캡은 ABS 이중 사출로 되어 있는데요. ABS 재질이지만 나름 괜찮은 질감 갖고 있고요. 예뻐요.
나중에 번들거릴 수 있는 점은 어쩔 수가 없지만 딱히 뭐 PBT에 뒤처지지는 않는다는 느낌입니다. 다만 이게 구조가 밀집된 변태 배열인 것도 그렇고 F1과 ESC 키 사이에 이 체리 특수 키는 굉장히 신경 쓰입니다. 이 키를 통해서 전용 프로그램 설치나 세팅이 가능한데요. 너무 거슬리고 불편해서 아예 이 키를 뽑고 쓰시는 분도 계실 정도예요. 아마 그래도 다행인 것은 3초가량 눌러야 실행이 되니까 멋대로 뭐 프로그램이 실행될 일도 없겠고, 이건 개인적인 느낌인데 뭐 저 같은 경우는 익숙해지니까 괜찮더라고요. 자, 스테빌라이저 한번 볼게요. 오, 몇 개를 더 뽑아서 같이 보겠습니다. 에이샤, 이렇게 안 뽑히냐? 당연히 체리식 스테빌라이저로 되어 있고요. 오, 윤활도 되어 있어요. 멋져. 그리고 이 키보드의 중요한 것. 혹시 눈치채신 분도 계시겠지만, 이 키보드의 중요한 것. 바로, 보강. 말 그대로 보강판이 없는 키보드입니다. 바로 기판에 직접 연결되어 있죠, 스위치가. 체리 무보강 키보드의 특유의 부드러운 키감이란. 한번 체험해보시면 감탄할 겁니다. 그래서 타건해볼게요. 저는 적축을 선택했는데요. 먼저 스테빌라이저 키감 확인해봅니다. 와, 진짜 잘 잡았습니다. 특히 스페이스바. 잡소리가 하나도 안 들려요. 정갈한 목탁 같은 이 소리. 이게 체리다 하고 보여주는 것 같아요. 타건해 보겠습니다. 정갈하고 정숙하고 군더더기 없는 깔끔한 기감. 최소한 타건감은 깔 게 없습니다. 그리고 이번엔 RGB 모델이니까 한번 확인해 봐야겠죠. 원래 펑션 F12키로 조정이 가능하고 총 11가지 모드를 제공합니다. 어디 한번 볼까요? 대박이다.
어쩜 이렇게 부드럽고 아름다울까? 대박입니다. 광량도 좋고 빛이 어색하지도 않아요. 매끄럽게 이어지는 색깔로 눈을 즐겁게 해줍니다. LED도 합격! 자, 이제 그럼 마무리! 네, 체리 MX 보드 3.0S RGB 모델 함께 살펴봤는데요. 변태 배열과 부실한 구성, 높이 조절 불가와 뜬금없는 체리 특수키 등 아쉬운 부분 분명히 많습니다. 하지만 정말로 생각 이상으로 화려한 깔끔한 디자인에 정갈하고 부드러운 타건감, 눈을 즐겁게 하는 화려한 RGB 효과에 대해서는 반론의 여지가 없지 않을까 생각이 됩니다. 사실 10만원 초반 키보드 중에 가성비로 이 물건을 따라잡을 키보드가 얼마나 있을까 싶어요. 이게 입문용으로는 많이 부담스러운 가격이지만 나는 돈 상관없이 실패 없이 기계식 키보드 입문을 하고 싶다. 혹은 나는 이제 10만원 초반에서 가성비와 RGB 뽕맛도 챙기고 만족스러운 키감도 얻고 싶다 하시면 이 체리 MX 보드 3.0 RGB 저는 좋은 선택이라고 생각합니다. 참고로 RGB가 없는 모델은 현재 89,000원입니다. 물론 선택은 여러분의 몫. 지금까지 냉묘였습니다. 시청해주셔서 감사합니다. 안녕. 따봉! 언젠가 저도 광고 받아볼 수 있도록 열심히 하겠습니다. 감사합니다.